그래서 저희는 공을 찾으러 갔죠. 사실 저희가 가긴 너무 기뻤죠. 그때 그 남자아이가 야 땡땡땡 조심해라 이러는 거예요. 진짜 심쿵이었죠. 근데 웃긴 건 지금 공주로 안 간 거 있죠. 무튼 그 이후 그 아이에게 고백 편지, 선물 등이 오기 시작했죠. 고백을 받아줘야 하는 걸까요? 어장님은 어쩌죠? 네, 사연이 끝났습니다. 익명님 사연 보내주셔서 너무 감사드리고요. 나이가 어리니까 안 받는 게 나을 것 같아요. 그럼 안녕!